దేవుని వాక్యము ఆయన ప్రేమను వ్యక్తపరుస్తుంది. యోహాను సువార్త 3వ అధ్యాయము 16వ వచనంలో దేవుడు లోకమును ఎంతో ప్రేమించెను, ఎంతగా అంటే తన అద్వితీయ కుమారునిగా పుట్టిన వాని యందు విశ్వాసం ఉంచాలని, తద్వారా ప్రతివాడును అనగా సమస్త మానవాళి నశింపక నిత్యజీవం పొందినట్లు ఆయనను అనగా రక్షకుడైన యేసుక్రీస్తు ప్రభువును సమస్త మానవాళికి అనుగ్రహించెను. ఈ భాగంలో వెళ్ళలేని ప్రేమ, విశ్వాసం యొక్క ప్రాధాన్యత, అలాగనే నిరీక్షణ యొక్క ఆవశ్యకతను గ్రహించుకోగలము. విశ్వాసము, నిరీక్షణ, ప్రేమ ఈ మూడును నిలుచును. అయితే వీటిలో శ్రేష్టమైనది ప్రేమే. ఈ సమయంలో ప్రేమ శాశ్వత కాలముండును అనే పాట ద్వారా తన దేవుణ్ణి గణపరుస్తూ అనేకులకి ఆ ప్రేమను వినిపించాలని ఆశ కలిగి ఉన్నాను. ప్రేమ శాశ్వత కాలముండును, ప్రేమ అన్నిటిలో శ్రేష్టము. ప్రేమ శాశ్వత కాలముండును, ప్రేమ అన్నిటిలో శ్రేష్టము. ప్రేమ విలువను సిలువ చూపే, ప్రేమ ఏటిదో ప్రభువు నేర్పే. ప్రేమ విలువను సిలువ చూపే, ప్రేమ ఏటిదో ప్రభువు నేర్పే. ప్రేమ చూపు నరుల ఎడల, ప్రేమ కలిగియుండు ప్రియుడా. ప్రేమ శాశ్వత కాలముండును, ప్రేమ అన్నిటిలో శ్రేష్టము. ప్రేమలో దీర్ఘశాంతము, ప్రేమలో దయాళుత్వము. ప్రేమలో దీర్ఘశాంతము, ప్రేమలో దయాళుత్వము. ప్రేమ సహింప నేర్పును, ప్రేమ కలిగియుండు ప్రియుడా. ప్రేమ శాశ్వత కాలముండును, ప్రేమ అన్నిటిలో శ్రేష్టము. ప్రేమలో డంబముండదు, ప్రేమ ఉప్పొంగదెప్పుడు. ప్రేమలో డంబముండదు, ప్రేమ ఉప్పొంగదెప్పుడు. ప్రేమలో తగ్గింపున్నది, ప్రేమ కలిగియుండు ప్రియుడా. ప్రేమ శాశ్వత కాలముండును, ప్రేమ అన్నిటిలో శ్రేష్టము. ప్రేమించు సహోదరుని, ప్రార్థించు శత్రువుకై. ప్రేమించు సహోదరుని, ప్రార్థించు శత్రువుకై. ప్రేమ యేసుని మనసు, ప్రేమ కలిగియుండు ప్రియుడా. ప్రేమ శాశ్వత కాలముండును, ప్రేమ అన్నిటిలో శ్రేష్టము. ప్రేమలో సత్యమున్నది, ప్రేమ సంతోషమిచ్చును. ప్రేమలో సత్యమున్నది, ప్రేమ సంతోషమిచ్చును. ప్రేమయే సమాధానము, ప్రేమ కలిగియుండు ప్రియుడా. ప్రేమ శాశ్వత కాలముండును, ప్రేమ అన్నిటిలో శ్రేష్టము. విశ్వాసము, నిరీక్షణ, ప్రేమ ఈ మూడు నిలచున్. విశ్వాసము, నిరీక్షణ, ప్రేమ ఈ మూడు నిలచున్. వీటిలో శ్రేష్టమైనది
ప్రేమాయే ప్రేమ, ప్రేమ శాశ్వత కాలముండును. ప్రేమ అన్నిటిలో శ్రేష్టము, ప్రేమ విలువను సిలువ చూపే. ప్రేమ ఏటిదో ప్రభువు నేర్పే, ఆ ప్రేమ విలువను సిలువ చూపే. ప్రేమ ఏటిదో ప్రభువు నేర్పే. ప్రేమ చూపు నరుల ఎడల, ప్రేమ కలిగి యుండు ప్రియుడా. ప్రేమ శాశ్వత కాలముండును. ప్రేమ అన్నిటిలో శ్రేష్టము.